بسم الله والحمد لله والصلاة والسلام على رسول الله. އާދެ، މި ޖަލްސާ އަޅުގަނޑުމެން ހާއްސަ މި ކޮށްލީ ޒިކުރާ ކޮލެޖްގެ ރަމަޟާން މަހުގަ، ނިމިދިޔަ ރަމަޟާން މަހުގަ ހާއްސަކޮށްގެން ދިޔަ ދީނީ ސުވާލު މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމަށްޓަކާ. އާދެ، މި މުބާރާތުގަ ވަނީ ޖުމްލަ 597 ދަރިވަރުން ބައިވެރިވެފަ. ދެން މީގެ ތެރެއިން އެންމެ މަތިން މާކްސް ލިބިފަވޭ ނުވަ ދަރިވަރުންނަށް. އެއީ ހުރިހާ ސުވާލުތަކަށް ރަނގަޅު ޖަވާބު ދީގެން މި ނުވަ ދަރިވަރުންނަށް އެއްވަރަކަށް މާކްސް ލިބިފަ އޮތީ. އެހެންކަމުން ގަވާއިދު ބުނާ ގޮތުން މިކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވުން އޮންނާނީ ގުރުއަތު ނަގައިގެން. އެހެންމަ މިހާރު އަޅުގަނޑުމެން މި ނަތީޖާ ފާޅުކުރާއިރު މިއަދު ކުރިއަށްދާނެ ގުރުއަތު ކުރިއަށްދާނެ. ދެން ހަމަ ގުރުއަތަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ނުވަ އެންމެ މަތިން މާކްސް ލިބިފައިވާ ނުވަ ދަރިވަރުންގެ ނަން އިއުލާން ކޮށްލާނަން. އެ ދަރިވަރުންނަކީ ދީމާ ހުސެން މަނިކް، އާއިޝަތު ރަދާ، ޒޫނާ ވަހީދު، އާއިޝަތު އަރީކާ އަބްދުﷲ، ފާތިމަތު ރިފްގާ، މަރިޔަމް އިޙްސާނާ، ފާތިމަތު އަފާ އަފީފް، އާމިނަތު ޔޫސުފް، އާއިޝަތު ރިޒްމާ. އަޅުގަނޑުމެން ގުރުއަތު ދާނެ ގޮތަކީ، ހުރިހާ ހަމަ އަޅުގަނޑުމެން ހަމަ އޮންލައިންކޮށް މި ނުވަ ކުދިންގެ ތެރޭ ހަމަ އަޅުގަނޑުމެންގެ ސޮފްޓްވެއާއިން މި ހަމަ ގުރުއަތު ކުރިއަށް ދާނީ. އެންމެ ފުރަތަމަ ހޮވޭނީ ތިންވަނަ، އެއަށްފަހު ދެވަނަ، އެއަށްފަހު އެއްވަނަ. އެންމެ ފުރަތަމަ ތިންވަނަ ހޮވޭއިރު ތިންވަނަޔަށް ލިބޭ އިނާމަކީ 2000 ރުފިޔާ، ދެވަނަޔަށް ލިބޭ އިނާމަކީ، އާދެ، މި ތިންވަނަ ލިބޭ އިނާމަކީ 2000 ރުފިޔާ، ދެވަނަ ލިބޭ އިނާމަކީ 3000 ރުފިޔާ، އެއްވަނަ ލިބޭ އިނާމަކީ 5000 ރުފިޔާ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ތިންވަނަ ހޮވުމާއިގެން ކުރިއަށް ދާނަން. އާދެ، ތިންވަނަޔަށް ހޮވިފައިވާ ދަރިވަރަކީ އާއިޝަތު އަރީކާ އަބްދުﷲ. އެހެންމަ އާއިޝަތު އަރީކާ އަބްދުﷲއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ ދެވަނަ. އާދެ، ދެވަނަޔަށް ގުރުއަތުން ހޮވިފައިވާ ދަރިވަރަކީ މަރިޔަމް އިޙްސާނާ. މަރިޔަމް އިޙްސާނާއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑުމެންގެ އެންމެ ފަހު ވަނަ، އެއީ އެއްވަނަ. އެއްވަނައިގެން ކުރިއަށް ދާނަން. އާދެ، އެއްވަނަ ހޮވިފައިވާ ދަރިވަރަކީ ޒޫނާ ވަހީދު. ޒޫނާ ވަހީދަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ހަމަ ތިން ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ ދަންނަވަން. ދެން ހަމަ އުއްމީދު ކުރަނީ ދެން އަންނަ ރަމަޟާން މަހެއްގަ ވެސް ހަމަ މިފަދަ ދީނީ ސުވާލު މުބާރާތެއް ކުރިއަށް ގޮއްސަ މީގެ ފައިދާ ހަމަ ހުރިހާ ދަރިވަރުންނަށް ލިބިގެން ދާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އޯކޭ.